안녕하세요. 건강 리포터 어행세상입니다. 여러분, 혹시 이런 말 자주 하시나요? 아, 잠을 너무 설쳤어. 밤새도록 눈만 껌뻑거렸네. 잠 못 이루는 밤 정말 괴롭죠. 그런데 여러분의 수면 문제 그냥 넘길 일이 아닐 수도 있습니다. 왜냐고요? 원인이 다 다르거든요. 그래서 오늘은 주요 수면장애 5가지를 속 시원하게 구분해드리고 심지어 어떤 과에 가서 상담받아야 하는지까지 싹 다 정리해드릴게요. 자, 그럼 렛츠고! 수면장애 완전 정복 시작해볼까요? 먼저 수면장애 5가지 유형별 자가진단 들어갑니다. 첫 번째, 유형 1 불면증입니다. 밤에 양 1마리, 양 2마리 새다 지쳐 잠드시는 분들, 바로 불면증 의심해봐야 합니다. 주요 증상으로는요, 잠자리에 누워도 30분 넘게 잠들기 힘들다거나 자다가 자꾸 깨는 경우, 새벽에 너무 일찍 눈이 떠지는 경우, 그리고 아무리 자도 개운하지 않은 느낌이 드는 경우입니다. 자가진단 포인트는요, 이런 증상이 주 3회 이상, 무려 3개월 넘게 지속된다면 불면증 가능성이 매우 높습니다. 낮에는 또 어떠세요? 피로감, 짜증, 집중력 저하, 3 콤보로 괴롭다면 불면증 거의 확실합니다. 어느 병원에 가야 할까요? 정신건강의학과, 신경과 또는 수면 클리닉을 추천합니다. 두 번째, 수면무호흡증입니다. 옆에서 자는 사람이 당신 코골이가 아주 예술이야 라고 칭찬한다면 긴장해야 합니다. 특히 코를 엄청나게 크게 골다가 갑자기 조용해지는 순간 숨이 멎었다가 컥하고 다시 숨을 쉬는 끔찍한 상황이 연출된다면 수면무호흡증일 가능성이 농후합니다. 주요 증상은 코골이 외에도 아침에 일어나면 머리가 띵하고 입이 바싹 마르는 느낌, 그리고 낮에는 쏟아지는 졸음 때문에 일상생활이 힘들 정도입니다. 자가진단 꿀팁, 배우자가 여러분의 숨 멎는 걸 목격했다면 게임 끝. 목 둘레가 두껍거나 과체중이신 분들, 고혈압이나 당뇨까지 있다면 수면무호흡증 99.9%입니다. 이럴 땐 어디로? 이비인후과, 호흡기내과, 수면클리닉으로 달려가세요. 세 번째, 하지불안증후군입니다. 밤마다 다리가 나 좀 움직여줘 라고 아우성치는 분들 계시죠? 주요 증상은 다리가 근질거리고 저리고 당기는 불쾌한 느낌 때문에 도저히 가만히 있을 수 없는 겁니다. 특히 누우면 이런 증상이 더 심해져서 다리를 막 움직이고 싶은 충동이 느껴지는데 희한하게 움직이면 또 괜찮아져요. 저녁이나 밤에 증상이 더 심해지는 것도 특징입니다. 자가진단 포인트, 다리 때문에 잠들기가 너무 힘들고 가만히 앉아있기가 고문처럼 느껴진다면 하지불안증후군을 의심해보세요. 철분 부족도 원인일 수 있습니다. 추천 진료과는 신경과 또는 수면 클리닉입니다. 네 번째, 기면증입니다. 나는 24시간 졸려를 외치는 분들, 기면증을 의심해봐야 합니다. 주요 증상은 낮에 갑자기 쏟아지는 참을 수 없는 졸음입니다. 웃거나 화낼 때 갑자기 몸에 힘이 풀리는 탄력 발작이나 잠들 때 환각, 가위 눌림도 아주 흔하게 나타나고요. 밤에는 또 얼마나 깨는지 아주 그냥 깨방정입니다. 자가진단 꿀팁입니다. 운전 중이나 심지어 대화 중에도 깜빡 잠이 든다면 10대에서 30대 젊은 나이에 이런 증상이 시작됐다면 아무리 자도 낮에 졸음이 쏟아진다면 기면증 가능성이 매우 높습니다. 이럴 땐 무조건 신경과 수면 클리닉으로 직행하세요. 마지막 5번째, 일주기 리듬 장애입니다. 나느냐 올빼미족, 아침형 인간은 외계인을 외치는 분들, 혹시 일주기 리듬에 문제가 있는 건 아닐까요? 주요 증상은 원하는 시간에 잠들거나 깰 수 없는 겁니다. 새벽 3, 4시에야 겨우 잠들고 낮에는 해골처럼 퀭한 모습으로 생활하거나 저녁 7시, 8시만 되면 졸음이 쏟아지고 새벽 2, 3시에 깨버리는 거죠. 자가진단 포인트입니다. 교대 근무를 하거나 시차 적응에 어려움을 겪는 분들, 청소년기부터 수면 패턴에 문제가 있었던 분들, 노년층인데 너무 일찍 자고 일찍 일어나는 분들은 일주기 리듬 장애를 의심해봐야 합니다. 이럴 땐 정신건강의학과, 신경과, 수면 클리닉을 방문해서 상담받아보세요. 자, 이제 마무리할 시간입니다. 수면 문제는 절대 나이 탓이나 게으름 때문이 아닙니다. 정확한 진단과 적절한 치료를 받으면 얼마든지 좋아질 수 있습니다. 그러니 말씀드린 증상이 3개월 이상 계속되거나 일상생활에 지장이 느껴진다면 꼭 전문가와 상담하세요. 여러분의 건강한 수면을 응원하면서 건강 리포터 어행세상은 이만 물러갑니다.